ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ދިރިއުޅުން މާނަކުރެވެނީ މައްސަލަޔާ ހައްލުގެ މަފްހޫމްގެ މައްޗަށް. ދެމަފިރިއެއްގެ ދިރިއުޅުމުގެ ހަޔާތުގަ މައްސަލަ ނުޖެހި ދިއުމަކީ މުސްތަޙީލް ކަމެއް. ވިސްނާލަންޖެހޭ ކަމަކީ، ދެމަފިރިންގެ ދެމެދުގަ ޖެހޭ މައްސަލަތަކުގެ ޝިކާރައަކަށް ދަރިން ނުހެދުން. ފިކުރު ހިންގަން ޖެހެނީ ދަރިންގެ މުސްތަޤްބަލަށް. ޖިސްމާނީ ގޮތުން އަދި ރޫޙާނީ ގޮތުން ވެސް ހަށި ހެޔޮ، ނަފްސާނީ ދުޅަހެޔޮކަމާ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކޮށްދިނުމަށް. ގުރުބާން ވާންޖެހެނީ އެ ދަރިންނަކީ އަމިއްލަ ނަފްސުގެ އިތުބާރު ދަމަހައްޓާ، މުޖްތަމަޢު ގަބޫލުކުރާ ފަދަ ދަރިބަޔަކަށް ހެދުމަށް. ދަރިންނަށް ދަސްކޮށްދޭންވީ ޚުލްޤު ހެޔޮ އިސްލާމީ ރިވެތި ސިފަތައް. ކޮންމެ މަންމައެއްގެ، ކޮންމެ ބައްޕައެއްގެ ލޮލާ ހިތުގެ ފިނިކަމާ ފޮނިކަމަކީ އެ ދަރިންކަން އަބަދުމެ ހަނދާން ކުރަމާ. ރިއްސާ ހިތް. ރޫޒާ، މިހާރު އޯޑަރ ނެގިދާނެތޯ؟ ނޫން، އަދި ވަގުތުކޮޅެއް ބޭނުން. އެހެންވީމަ އަޅުގަނޑު ގޮސްލާނަން. އަޅެ ރޫޒާ ހާދަ ހެވިފައޭ އޭނަޔާ ވާހަކަ ދައްކަން ތީނީ. އޭނަވެސް އެހާ ވެފަ. ހާދަ ފޫހިވޭ. އޭނައަކަށް ނޭނގޭތަ މީ ފެމިލީއެއްކަމެއް؟ މީހުންގެ ފިރިންނާ އެހާ ގާތްކޮށް ވާހަކަ ދައްކާކަށް ނުވާނެ ކަމެއް. މީހެއްގެ ފިރިއެކޭ؟ އަހަރެން؟ ކޮބާ އަހަރެން އަންހެނުން؟ އަހަރެންނު. މިބުނީ ކައިރާގެ މަންމައޭ. ސުނާ، އަހަރެން ޑިވޯސް ވިތާ 8 އަހަރު ވެއްޖެ. ހެވޭ. އެހާ ގާތްކޮށް މީހުންނާ ކީއްކުރަން ވާހަކަ ދައްކަނީ؟ އޯކޭ. ކައިރާ ނިދީތަ؟ ވާހަކައެއް ކިޔާދިނީމަ ނިދައިފި. ކައިރާ ބުންޏޭ މަންމަ ވަރަށް ރީތި ވާހަކަ ކިޔާދޭ. ރުޒާމަ ވެސް ވާހަކަ ކިޔާދޭންވީތަ؟ ކިޔާދީބަލަ. އަޑުއަހަމޭ. އަޑުއަހައްޗޭ. މީ އަޖައިބެއް ކަހަލަ ދުނިޔެއެއް. އަހަރެންގެ ހިތް އަބަދުވެސް އެދެނީ އޭނަ އަހަރެންގެ ގާތުގަ ހުރުމަށް. އަހަންނާ ހަތަރުކަޅި ހަމަވާ ކޮންމެ ފަހަރަކު އަހަރެންގެ ހިތް ބާރު ބާރަށް ތެޅެން ފަށާ. ބޭނުންވަނީ އެ އަތުގެ ތެރެއަށް ދާން. ބޭނުންވަނީ އަހަރެންގެ ހިތުގެ އަޑު އިއްވަދޭން. ނޭނގެ. ނަމަވެސް އަހަންނަށް އޭނަ ދެކެ، ނޫން، ނޫން. އަހަރެން ދެން ދަނީ. ސުނާ، އޭ ސުނާ. ކިހިނެއްވީ ތި ދަނީ؟ ސުނާ. ހާދަ ހިތްގައިމޭ. ދުވާލުގެ ހޫނުކަމަށް މުޅިން އަވަދިކޮށްފި. ހާދަ ހޫނޭ ބޭރުތެރެ. ސުނާ އިނގޭތަ؟ ސިއްހީ ޚިދުމަތްދޭ ތަންތަނުން ވެސް މިހާރު އިލްތިމާސްކޮށްފައި އޮތީ މި އަވީގަ ބޭރަށް ނިކުމެ ނޫޅެން. އެކަމަކު މަށަށް ހަމަޖެހިގެން އޮފީހުގަ ނީނދެވޭ. މިއުޅޭ ސައިފާ އަބަދުވެސް ކޮންމެސް ކަމަކު މަ ބޭރަށް ފޮނުވާނެ. ވާ، ވަރަށް ފޫހި. އޭ، ސާބަސް. މަ މިވަރަށް ވާހަކަ ދައްކާއިރުވެސް އެބައިންނޭ ހަމަ އަނގައިން ނުބުނެ. ގޮނޑުދޮށަށް ޖަހާ ރާޅުގަނޑު ނިކަން. އޭ. އޭ، ކީކޭތަ ތި ކީ؟ ސާބަސް. އެވަރު ވެފަ ތީނީ. ނޫޅެން އަލުން ކިޔާދޭކަށް. ތީ ރަށަކަށް ގޮސް އައިސް އެއްޗެއް ކެއިތަ އަނެއްކާ؟ ފަރޫ، ދެން ތިހެން އަބަދު ވާހަކަ ނުދައްކަބަލަ. މަށެއްނު މި ގޯސްވީ. ހެޔޮ ދެން. ކޮންކަމަކަށްތަ ގެއްލި ހުސްވެފަ ތި އިންނަނީ؟ ފަރޫ، އަހަންނަށް އެހެންޏާ ނުވާ ގޮތެއް މިބުނީ ކުރިން ނުވާ ގޮތްތަކެއް އެބަވެޔޭ. އޭ؟ ކިހިނެއްވީ އަނެއްކާ؟ ހިނގާ އަވަހަށް ޑޮކްޓަރަށް ދައްކަން. ތިވާގޮތެއް ބަލަން ޖެހޭނު. ސާބަސް ފަރޫ. މަ މިއުޅެނީ ބަލިވެގެންނެއް ނޫނޭ. ދެން ކިހިނެއްވީ؟ އަސްލު މަށަށް ރުޒާމާ ދޭތެރޭ މާ ބޮޑަށް ވިސްނެނީ. އަބަދު އަހަރެން ބޭނުންވަނީ އޭނަ ގާތުގަ ހުންނަން. ދެން އަދި އިނގޭތަ؟ އޭނަ ދިމާއަށް އެހެން އަންހެން ކުއްޖަކު ބަލާލިޔަސް، މާ ގާތްކޮށް ވާހަކަ ދެއްކިޔަސް، މަށަށް އެހެރަ ވާ ގޮތެއް. އެރަށަށް ގޮސްވެސް އަހަރެމެން ކާންދިޔަ ރެސްޓޯރެންޓުގަ ހުރި ވޭޓަރު މާ ވެފަ ވާހަކަ ދައްކާދެން ފެނުނީމަ، ހިތްހަމަ ނުޖެހިގެން އެކުއްޖާ ފޮނުވާވެސް ލެވުނު. ދެން މިހާރުވެސް އެގެޔަށް ގޮސްވެސް ރުޒާމް ކައިރީ ހުރީމަ އެއޮށް ވާ ގޮތަކުން އޭނަ ހުންނަ ތާކު ނުވެސް ހުންނަން މަ. އަޅެ ފަރޫ ބުނެބަ. އަހަރެން ދެން ކިހިނެއް ހަދާނީ؟ ކިހިނެއް މިކަންތައް ހުއްޓުވާނީ؟ ތިކަމެއް ނުހުއްޓުވޭނެ. މިހާރު ތިހިރީ ރުޒާމް ދެކެ ލޯބިވެވިފަ. މަށަށް ހަމަ ޔަގީން. ޔަގީންތަ ފަރޫއަށް؟ ދެން ކިހިނެއް ހަދާނީ އަޅެ؟ އަހަރެން ބޭނުމެއް ނޫން ރުޒާމަށް މިކަން އަންގާކަށް. ރުޒާމްގެ ކިހިނެއް ވަނީ؟ މިބުނީ ސުނާ ދޭތެރޭ އޭނަ ކިހިނެއް ދެކެނީ؟ ތިހެން އަހަންނަކަށް ނޭނގެޔޭ. އެކަމަކު އޭނަ އަހަންނަށް ވަރަށް ރަނގަޅު. ދެން ހަމަ ވަރަށް ވަރަށް ރަނގަޅު. ވަރަށް ހަޒްބެންޑް ޓައިޕް މީހެއް އެއީ އަސްލު. ހޮއެ ހޮއެ. މިހާރު ތިހިރީ ހަމަ ވާނެ ހާ އެއްޗެއް ވެފަ އިނގޭ. ތިކަމާ ދެން އުޅެން މަށަށް ފެންނަނީ. ކީއްވީ ތި ބަލާލީ؟ ކައިރާ ސުނާދެކެ އެހާ ލޯބިވޭ. ރުޒާމްގެ ފުރަތަމަ ޝަރުތަކަށް ވެސް ވާނީ ކައިރާދެކެ ލޯބިވާ މީހަކަށް ވުން. އެ ޝަރުތުތަކަށް އެއްވަނަ ތީ. މަ މިދިނީ މަގޭ ޚިޔާލު. މަ މީހަކު ދެކެ ލޯބިވެއްޖެއްޔާ އެކަމެއް ކާމިޔާބު ކޮށްފަ ހުއްޓާނެ. އެހެންތަ؟ އެހެންވިއްޔާ ކޮބާ މިހާރު ސައިފް؟ އޭނަގެ ފޮނިބޮޑުކަމުން މަ ނޫޅެން މިހާރު އޭނައާ ވެގެންނެއް. އޮފީސް ތެރޭގަ އަބަދު ފަރުހަތު ފަރުހަތު، ހާދަހާ ފޫއްސެއްވޭ މަ. އެ ވެދާނެނު ފަރޫދެކެ ލޯބިން ކަމަށް ވެސް. އެއީ ލޯބިންނެއް ނޫން. އޭ، މަ އެބަ އަންނަން އިނގޭ ޓޭކްއަވޭ ތާކަށް ގޮސް ކާޑަމަން ޓީ ހިފައި. މިތި ހިހޫވެއްޖެ. ސުނާ ބޭނުންތަ؟ ނޫން، ބޭނުމެއް ނޫން. އާ، ދެން ގޮސް ހިފައިގެން އާދޭ. އޯކޭ، މި އަންނަނީ، މަޑުކުރައްޗޭ. ބައްޕާ! ދަރިފުޅާ، ކީއްކުރަން ތިއުޅެނީ؟ ބައްޕައަކަށް ދެން ނުނިދޭނެ. އެހެންތަ؟ ކޮބާ މަންމަ؟ މަންމަ ނެތެއްނު. އޯ، މަންމަ ދޯ؟ މަންމަ އަންނާނެ އިރުކޮޅަކުން. ކައިރާ އިނގޭ މަންމަ ދިޔަތަން. އެހެންތަ؟ ކޮންތާކަށް؟ މަންމަ ވީ ހިނގާލަން ގޮސްފައެއްނު. ބައްޕަ އަބަދުވެސް ބުނަމެއްނު މަންމަ ވަރަށް އަވަހަށް ހޭލާނެ. އަދި ހިނގާލަން ވެސް ދާނެޔޭ. ކޮބާ ދޮންތަ ދަރިފުޅު؟ ދޮންތަ އެބައުޅޭ ކައިރާ ސައި ހަދަން. އޯ. ބައްޕަ، ކައިރާވެސް ބޭނުމޭ ފަތިހު ހޭލަން ހިނގާލަން ދާން. އެކަމް މަންމަ ކީއްވެތަ ކައިރާ ގޮވައިގެން ނުދަނީ؟ އެއީ ދަރިފުޅު ނިދާފަ އޮންނާތީއެއްނު. ބައްޕަ ނުގޮވަނީއެއްނު. ބައްޕަ އަބަދުވެސް 5:30 ވީމަ ގޮވާނީ. އެއީ ނަމާދުކޮށްގެން، ފެންވަރައިގެން، ސައިބޮއެ ހަދައިގެން ދަރިފުޅަށް ސްކޫލަށް ދެވޭނެއްނު އޭރުން. އެހެންނޫނީ ދަރިފުޅު ނިދާނެ. ސްކޫލަށް ދާން ރެޑީކުރަން މަންމަ އާދެއެއްނު. ދެން ބައްޕަ ތެދުވެބަލަ. ބައްޕަ މިހާރު ހާދަ ކަންނެތް ވެއްޖެޔޭ. އަބަދު ކައިރާއަށޭ ޖެހެނީ ބައްޕަ ގޮވަން. ދަރިފުޅު ގޮވަން އަންނަންދެން ބައްޕަ އޮންނަނީއޭ. ބައްޕަ ނުވާނެ ކަންނެތެއް. މި ތެދުވީނު. އޯކޭ، ދެން ބުނެބަލަ. ފަތިހު ފަތިހު އައިސްގެން ބައްޕަގެ ނިދިކޮޅު ތި ހަލާކު ކުރަނީ ކީއްވެގެންތަ؟ އެއީ ހަމަ ބައްޕަ މާގިނައިން ނިދާތީ. ކައިރާ، ކޮބާ؟ އާދޭ އަވަހަށް. ކޮބާ އެ އިވެނީ ދޮންތަ ގޮވާ އަޑު. އަވަހަށް ހިނގާ. ހަމަ ބައްޕަ ހޭލައްވާލީއޭ ދޯ. ދޮންތަ ބުނެފީމޭ ބައްޕަޔަށް ނުގޮވައްޗޭ. ބައްޕަޔަށް ނިދަން ލިބޭނީ ހަމައެކަނި ހުކުރު ދުވަހު އެކަންޏޭ. އެ ރަނގަޅުވާނެ ދޮންތަ. ބައްޕަ ސައިބޯށޭ ކައިރާ މި ގޮވީ. ސައިބޮއެގެން ގޮސް ބައްޕަ އަލުން ނިދާބަލަ. ބައްޕަ ދެން ނުނިދާނަން. ބައްޕަ އެބަ ޖެހޭ ތާކަށް ދާން އޮފީސް ކަމެއްގަ. ހުކުރު ދުވަހުވެސް؟ ހުކުރު ދުވަހުވެސް މަސައްކަތް ކުރީމެއްނު. ދަރިފުޅު ބޭނުން ހުރިހާ ކަމެއް ބައްޕައަށް ކޮށްދޭން ފައިސާ ލިބޭނެ ދަރިފުޅު. ދޮންތަ، ޚައިރާ މި އަންނަނީ އިނގޭ ދަން ގުޅައިގެން. އާ، އަވަހަށް އަންނާތި އިނގޭ. ހާދަ އުފާވެފައޭ ދޯ އެ ހުންނަނީ. ސުނާ ޚައިރާ އެއްކޮށް ބަދަލުކޮށްލައިފި ދޯ. އެ ބޮޑާ ހޭކުންގަނޑުވެސް ހިޔެއް ނުވޭ ހުރިހެންނެއް. ކުރިންވެސް ޚައިރާ ބޮޑާ ހާކަނީ އޭނަ މަންމަގެ ކަންތަކުގައި. މިހާރުވެސް އެ ބޮޑާ ހޭކުން ހުރޭ. ދެން ސުނާ އަބަދުވެސް މަންމައަކަށް ވެގެން ޚައިރާ ގާތު ހުންނާތީ އެ ހިތްހަމަޖެހުން އެ ހުންނަނީ. ހަގީގަތް އެނގޭ ދުވަހު ވާނެ ގޮތެއް ވެސް ނޭނގެ. އެހެން ވިސްނުމެއް ރުޒާމްގެ ނެތްތަ؟ ތިބުނީ ކިހިނެއް ދޮންތަ؟ ކޮންކަހަލަ ވިސްނުމެއް؟ ދޮންތަ ކޮބާ ބުއްތަށި؟ އާޗާ. އާދެ، ބައްޕަ އުއްމައެއް ދެން ދަރިފުޅު. އުއްމައެއް ނުދެވޭނެ. ބައްޕަ ތިހިރީ ދަތްވެސް ނުއުނގުޅާ ފެންވެސް ނުއަރާ. އެ ބުނާހެން. ރުޒާމަށް އިނގޭތަ ޚައިރާ އަމިއްލައަށް އައިސް މިއަދު ބުއްތަށި ދޭށޭ ބުނީ؟ ތެދެއް. ހާދަ ރަނގަޅޭ ބައްޕަގެ ދޯނި. އެހެންވެ މިއަދު ލިބޭނެ ހަދިޔާ އިނގޭ. ޚައިރާ ގޮވައިގެން އިނގޭ ހަދިޔާ ގަންނަން ދާނީ. ބައްޕާ ދެން ޚައިރާ މި ދަނީ އިނގޭ އަވަހަށް ނިދަން. ލަވް ޔޫ. އޯކޭ. ލަވް ޔޫ ޓޫ ދަރިފުޅު. އައްސަލާމު ޢަލައިކުމް. ޚައިރާ؟ ޚައިރާ؟ ދޮންތަ؟ ދޮންތަ؟ އަނެއްކާ ގޭގަ އެއްވެސް މީހަކު ނޫޅެނީބާ؟ ޚައިރާ ނުހޭލިޔަސް ދޮންތަ އުޅޭނެ ހޭލާ. ރުޒާމްވެސް މިގަޑީގަ އުޅޭނެ ހޭލާ. ވަޢަލައިކުމް ސަލާމް ސުނާ. ރުޒާމް. ކޮފީއެއް ހަދާލީމޭ. ސުނާ ކޮފީ ހަދާދިންތަ؟ އަހަރެން މި ހޯދަނީ ޚައިރާޔާ ދޮންތަޔާ. އެމީހުން ވެއްޖެ ބޭރަށް ގޮސް ހިނގާލަން. ހޭ؟ ހިނގާލާށޭ؟ ކިހިނެއްވީ؟ އަހަންނާ އެކަނިވީމަ ބިރުގަންނަނީތަ؟ ނޫނޭ، ނުގަނޭ ބިރެއް. ދެން ކީއްވެ އަހަރެން ހުންނަ ތަންތާ ނުހުންނަން އުޅެނީ؟ ފިލަނީ؟ އަހަރެން ނުފިލަން. ކުރަންޖެހޭ ބައިވަރު ކަންތައް ހުންނާތީ އެކަންކަން ކުރަން ދަނީ. އަހަރެން އިއްޔެ އޮފީހުން އައިސް ޚައިރާ ގޮވާލި އަޑު އިވިގެން ސުނާ ބަދިގޭ ހުރެފަ ބަގީޗާއާ ދިމާއަށް ނުކުމެ ހުރި އެއްޗިހި ދޮންނަން ކަމަށް ހަދައިގެން. އެކަމު އެކަމެއްވެސް ނުކުރޭ. އަހަރެން ރޫމަށް ވަނީމަ ގޮސް ޚައިރާ ރޫމަށް ވަދެ ފިލާ އިނީ. އެ އެއްޗިހި ދޮންނަން އުޅެފައޭ. އަހު. ވާހަކަ ބުނަންތަ؟ ސުނާއަކަށް ނޭނގޭނެ ދޮގު ހަދާކަށް. އެއީ. މީ އެއްވެސް ކަމެއް ނުވޭ ހަމަ. ދެން ކީއްވެ ވާހަކަ ދައްކާއިރު އަހަންނާ ދިމާއަށް ނުބަލަނީ؟ އެއްވެސް ކަމެއް ނުވޭ. ބުނެބަލަ ސުނާ އަހަންދެކެ ލޯބިވަނީ. ރުޒާމް ތި މޮޔައީ. ބުނެބަލަ އަހަންދެކެ ލޯބިވޭ. އެއްވެސް ކަމެއް ނުވެޔޭ. ތެދަށް ބުނެބަލަ. ބުނެބަލަ ސުނާ. ތެދަށް ބުނަންވީތަ؟ މި ބުނަނީ އިނގޭ. މި ބުނަނީ އިނގޭ. ބުނަނީ އިނގޭ. ބުނަނީ. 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 އޭ ދޮންތާ! ހޭލަބަލަ. ކީކޭތަ ތި ކިޔަނީ؟ ކޯއްޗެއް ބުނަންތަ ތި އުޅެނީ؟ ޝިމާކޯ. މަށޭ މީ. ކީކޭތަ ތި ކިޔަނީ؟ ކާކު ކައިރި ކީކޭ ބުނަން ތި އުޅެނީ؟ ކީކޭތަ މަށަށް ކިޔުނީ؟ ކޮންމެވެސް އެއްޗެއް ބުނާ ވާހަކަ. ހުވަފެނެއް ފެނުނީ ދޯ؟ ކާކުތަ ހުވަފެނުން ފެނުނީ؟ އަނެއްކާ އަހަރެންތަ؟ އަހަރެންގެ ރިއަލް ލައިފްގަ އަބަދު އަހަރެންގެ ބޮލަށް އުނދަގޫ ކުރެވޭވަރު ހިތްހަމަ ނުޖެހެނީތަ ހުވަފެނުން އަންނަން ތި އުޅެނީ؟ ޝިމާކޯއެއް ނޫން ހުވަފެނުގަ ހުރީ. ދެން ކާކުތަ؟ ބުނޭ އިނގޭ. ނުބުނާނަން. ދެން ވަރަށް ފޫހިވޭ. މީރިއާ ހެދި ރީތި ހުވަފެނެއްވެސް ނުބެލޭ. އަދި އަހަރެން ރަނގަޅުކަމުން ގޮވީމަ. ބަލާ ގަޑި. ތި ދާހިތްވާ ގެޔަށް ދާ ގަޑި ޖެހެނީނުއެޔޯ. އަޅެ ޗުއްޓީއެއްވެސް ލިބޭ ވަޒީފާއެއް ނޫންތަ ތީ؟ ހުކުރެއް ހޮނިހިރެއް ނޯވޭ ވިއްޔާ. އަހަރެން ވަރަށް ލޯބިވޭ ކައިރާ ދެކެ. އެކަމަކު، ކައިރާ ބައްޕަ ދެކެ ވެސް މިހާރު ވަރަށް ލޯބިވެއެއްނު. އޭ، ދެން މާ ބޮޑުވެގެން މޮޅެތި ބަސް ބުނާނެ ކަމެއް ނެތް އިނގޭ. ކޮބާ މަންމަ؟ އެބަހުރި ކަންނެއް ދޮންތައަށް ސައި ހަދަން. އަވަހަށް ދޭ ތައްޔާރުވެގެން. ޝިމާކޯ ސައިބޮއިތަ؟ ހިނގާ ސައިބޯން ދާން ދޯ. ސައިބޮއިގެން ދާންވެއްޖެ ކައިރާ ގާތަށް. ސައިބޮއިގެން ދާން ލަސްވާނެ. މިހާރު ދޭ، ދޭ، ދޭ. ފަރުހަތު. ފަރުހަތު، އޭ! އޭ، ކީއް ތިކުރީ؟ ކަންފަތުގެ ހެޑްފޯން ނެގީނު މި. ކޮން އިރެއްތަ މިހާރު އަހަރެން ވާހަކަ ދައްކާތާ؟ ތިހާ އަޑުގަދަކޮށް ލަވަޖަހައިގެން ދެލޯ މަރާ އިނދެ ކޮން މަސައްކަތެއް ކުރެވޭނީ؟ އޯކޭ، އޯކޭ، އެންމެ ރަނގަޅޭ. އެހެންވެއްޔާ އާދެބަލަ. ކޮންތާކަށް؟ ބުނީމަ ފަހަތުން އާދެބަލަ. އަބަދު ހުންނާނެ މަށާ ޖައްސާލާފަ. ހަމަޖެހިގެން ދެ ލަވައެއް ޖަހާލައިގެން ވެސް ނީނދެވޭ. ބޯ ހަމަޖައްސާލެވެން ނޯވޭ. އަބަދު ޖެހެނީ މީނަގެ އަމުރަށް ކިޔަމަން. ހާދަ ފޫއްސެއްވޭ. ހެވޭ ފޫހިވިޔަސް. ހިތުން ވަރަށް ސިއްރުންތަ ތި އެއްޗެހި ކީ؟ އެހާ ބާރަށް ލަވަޖަހަންޏާ ނޭނގޭނެ ސިއްރުން. ތިކަހަލަ މޮޔަކުދިން ފޫހިވި ވަރަކަށް އަހަރެން ވާނީ އުފާ. ބުނަ، އަހަރެން މީ މޮޔައެއް ނޫންގެ. މޮޔައަކަށް ނޭނގޭނެ އޭނައަކީ މޮޔައެއް ކަމެއްވެސް. ދެން އަވަހަށް މަސައްކަތް ފަށާ. ރުޒާމް، ހާދަ ލަހުންނޭ ތިއައީ. މީޓިން ނިމޭއިރަށް މިއައީ ހަމަ. ކޮބާ ކައިރާ؟ ނައިސްގެން ވަރަށް ޝަކުވާ ކޮށްފި ދޯ؟ ވަރަށް ޝަކުވާ ބޮޑުކޮށްލާފަ ހުރި. އެބަ ތިބި ސުނާޔާ ދެމީހުން ޓެރަސް މަތީގަ. އެކަމަކު ރުޒާއެއް މަޑުކޮށްގެން ތިބީ. ރުޒާމް، ދޮންތަ ވާހަކައެއް ވެސް ދައްކާލަން އެބައޮތޭ. އެހެންތަ؟ ހިނގާ އަވަހަށް ދާން. ކައިރާ އެބުނާ ކަމެއް ކޮށްފިނު ތި ވާހަކަ ދައްކާނެ. ކޮންކަމެއް ކުރަންތަ ކައިރާ ރާވައިގެން އެއުޅެނީ؟ އަހާ އަހާ ވެސް ނުބުންޏޭ. ބައްޕަ އައިމަޔޯ ބުނާނީ. އެކަމަކު ތީ ކޮން ބެލޫންއެއް؟ ކިހިނެއް އިނގޭނީ ދޮންތަ ކުރަން އުޅޭ ކަމެއް؟ ކައިރާ ބުނެގެންތަ؟ ހީލިއަމް އަޅައިގެން ބެލޫނެއް ގެންނައްޗޭ ބުނީމަ ހީލިއަމް އަޅައިގެން ބެލޫން ހިފައިގެން މިއައީ. މަންމަ ބަލާ ކައިރާ ރީތި ކުރަހާލަ. އާ، ވަރަށް މޮޅު. އެކަމަކު ތީ ކޮން ބައެއް؟ މީ ކައިރާ މަންމަޔާ ބައްޕަޔަށް. ކައިރާ ބޭނުމީ މަންމަޔާ ބައްޕަޔާ އަބަދުވެސް އަތުގަ ހިފަން ތިބެން. ކީއް ކުރަންތަ އަސްލު މިރޭ ތި އުޅެނީ؟ މަންމަ ގާތުގަ ބުނެބަ. ނޫން، މަންމަ ގާތުވެސް ނުބުނާނަން. ބައްޕަ އައިމަ ބުނާނަން. އެކަމަކުވެސް އަދިވެސް ބައްޕައެއް ނާދެޔޭ. ހާދަ ލަހޭ ބައްޕަ އަންނަލެއް. ނޫނޭ، ބައްޕަ ލަހެއް ނުވާނެ. ބައްޕަ މިހިރީ އައިހެންނު. ބައްޕާ، އަދި ކިރިޔާ ބައްޕަ ތި އާދެވުނީ. ކިހާ އިރެއްވެއްޖެ ބައްޕަ މަޑުކުރާތާ؟ ސޮރީ، ސޮރީ އިނގޭ ދަރިފުޅު. ބައްޕަ ވަރަށް މުހިއްމު މީޓިންއެއްގަ އިނީމަ ލަސްވީ. އެހެން ނޫންނަމަ ދަރިފުޅު ބުނާއިރަށް ބައްޕަ އަންނާނެއެއްނު ދޯ؟ ދެން ދީބަ ތި ބެލޫން. އާ، މިއޮތީ. ބާރަށް ހިފަހައްޓައްޗޭ އިނގޭ. ދޫކޮށްލައިފިއްޔާ ހަމަ ބެލޫން އަރައިގެން ދާނެ ވަޔަށް. އޯކޭ؟ އޯ، އެހެންވެއްޖެ މިތާ އޮންދާލެއްގެ ބެލޫން އައްސަބަލަ ފުރަތަމަ. އޯކޭ. އައްސާލަނީ މި އިނގޭ. ކައިރާ، ދެން ދޮންތަމެން ގާތުގަ ބުނެބަލަ ތި ކުރަން އުޅޭ ކަމެއް. މިހާރު ބައްޕަ ވެސް އެއައީނު. ދެން ބުނެބަލަ. އޯކޭ، ކުރަންވީ ކަމަކީ، މި ސްޓިކީ ނޯޓްގަ މަންމަވެސް ބައްޕަވެސް ދޮންތަވެސް ލިޔަންވީ ކުދިން ބޭނުން އެއްޗެއް. އެއީ ކޮން ކަމެއް؟ އަޅެ ބައްޕާ، ބައްޕަ އެންމެ ބޭނުން ކަމެކޭ ލިޔަންވީ. މިސާލަކަށް ބުނަންތަ؟ ބުނެބަލަ. މިސާލަކަށް ބައްޕަ ބޭނުމީ ކައިރާ އަވަހަށް ބޮޑުވާން. މިހާރު އެނގިއްޖެތަ؟ އެނގިއްޖެ. އާ، އެނގިއްޖެ، އެނގިއްޖެ. އެހެންވެ އަވަހަށް ލިޔޭ. އެކަމު އެއްވެސް ކުއްޖަކު ލިޔާ އެއްޗެއް ނުބުނާތި. ނުވެސް ދައްކާތި. އޯކޭ، އޯކޭ. މި ލިޔަނީ. ރުޒާމް، އަހަރެން ލިޔަން ބޭނުންވަނީ ރުޒާމް އަހަރެން ދެކެ ވަރަށް ލޯބިވާށޭ. އަހަރެން ރުޒާމް ދެކެ ލޯބިވާ ގޮތަށް. ސުނާ ކީކޭބާ ލިޔަނީ؟ ކީއްވެބާ އަހަންނާ ދިމާއަށް ބަލަނީ؟ އަނެއްކާ އަހަންނޭ ކިޔާގެން އެއްޗެއް ލިޔަނީބާ؟ ކޮބާ؟ ދަރިފުޅު ލިޔެ ނިމުނީ އިނގޭ. ދެން ކުރަންވީ ކަމަކީ މަންމަވެސް ބައްޕަވެސް ދޮންތަވެސް ސްޓިކީ ނޯޓް ހިފައިގެން ބެލޫންގަ ތަތްކޮށްލަންވީ. އެކަމަކު އެހެން ކުދިންގެ ނޯޓު ނުބަލާތި ހަނދާންކޮށް. ދޮންތިއަށް މިހާރު ކުޑަކޮށް އެބަ ހީވޭ ކައިރާ ކުރަން ތިއުޅޭ ކަންތައް. މިކަން ވެސް މި ނިމުނީނު ދަރިފުޅު. ކައިރާ ގާތަށް އާދޭ އެންމެން. ދެން ހިފާއްޓަ އެބަ ހުރިހާ އެންމެން ބެލޫންގަ. ކައިރާ ވަން، ޓޫ، ތްރީ ބުނީމަ ހުރިހާ ކުދިން އެއްކޮށް ބެލޫން ދޫކޮށްލާ. އިނގޭ؟ ވަން، ޓޫ، ތްރީ، ދޫކޮށްލާ. އެކަމަކު ދަރިފުޅާ، ބެލޫން ވަޔާ އެ ދިޔައީނު. ދެން އޭގަ ލިޔުނު އެއްޗެއް އެހެން އެއްވެސް މީހަކަށް ނޭނގޭނެއްނު ދަރިފުޅާ. ބައްޕާ، ކައިރާ އިނގޭ ބެލޫން ވަޔާ ދާނެކަން. ކައިރާ ބޭނުމީ ހުރިހާ ކުދިން ސްޓިކީ ނޯޓްގަ ލިޔުން އެތި ބެލޫނަށް ތައްކޮށްފަ ދޫކޮށްލަން. އެކަމް އެއްކުއްޖަކު ވިޝްކުރި ކަމެއް ވީމަ ކައިރާ ކައިރި ފަހުން ބުނަން ޖެހޭނެ. އޭރުން ކައިރާ ވަރަށް އުފާވާނެ. އޯ، ހާދަ މޮޅޭ މަންމަގެ ދަރިފުޅު. އާދެބަލަ، އާދެބަލަ ދެން ބައްޕަ ގާތަށް. އުފާވެއްޖެތަ މިހާރު މިރޭ؟ ހާ، ވަރަށް އުފާވެއްޖެ. ބަލާ ގަޑި. 10 ޖެހީނު މިއޮއް. އެހެންވީމަ ދެން އަވަހަށް ދޭ މަންމައާއެކު ނިދާލަން. އިނގޭ؟ އޯކޭ، ދަނީ، ބާއި. މަންމަ ހިނގާ ދާން. އާ، އަވަހަށް ހިނގާ ދާން ދޯ. އޯކޭ ދޮންތާ ބައްޕާ، ލަވް ޔޫ، ބާއި. އޯކޭ، ލަވް ޔޫ ޓޫ. ދޮންތާ، ކޮން ވާހަކައެއްތަ ދައްކަން އުޅުނީ؟ ދޮންތަ ބުނަން މިއުޅެނީ ރުޒާމް ނުވިސްނަންތަ ދިރިއުޅުމަކާ ދޭތެރޭ؟ ކިހިނެއްވީ؟ ދެން އަބަދު ތިހެން ނުހުރެވޭނެއްނު. މީހަކާ ވެސް އިންނަން ޖެހޭނެއްނު. އާލިޔާއަށްޓަކާ ތިހެން މުޅި އުމުރު ހުއްޓަސް އޭނަ އެނބުރިއެއް ނާންނާނެ. އިނގޭ ތިކަން ދޮންތާ. އަހަރެން އޭނައަކަށް އިންތިޒާރެއް ވެސް ނުކުރަން މިހާރު. އަހަރެން އެކަނި ހަމަ މިހާރު މި ވިސްނަނީ ކައިރާއާ ދޭތެރޭ. ކައިރާ ދެރަވާނެ ހަމަ ކުޑަކުޑަ އެންމެ ކަމެއް ވެސް އަހަރެން ނުކުރާނަން. ކައިރާއަށްޓަކާ ކިތަންމެ ބޮޑު ވޭނަކާ ވެސް އަހަރެން ކުރިމަތިލާފާނަން. ކައިރާ އުފާވާނީ ކިހިނެއްކަން މިހާރު ރުޒާމްއަށް ވެސް އިނގެއެއްނު. އެކަމަކާ ނުވިސްނަންތަ؟ ކޮންކަމަކާ؟ އޯ، ސުނާ ދޯ؟ ސުނާ. ސުނާއަކީ ވަރަށް ރަނގަޅު ކުއްޖެއް. ކައިރާ ދެކެ ވެސް އެހާ ލޯބިވޭ. މަންމަޔަކު ދަރިޔަކު ދެކެ ލޯބިވާ ވަރަށް ސުނާ ކައިރާ ދެކެ ލޯބިވޭ. ސުނާޔާ ކައިރާ އެ ލޯބި ގުޅުން ފެނުނީމަ އަހަރެން ވެސް ވަރަށް އުފާވި. ސުނާ ކަހަލަ ކުއްޖަކު މަންމަޔަކަށް ކައިރާއަކަށް ނުލިބޭނެކަން ޔަގީން. އެކަމު ދޮންތާ، ސުނާއާ ދޭތެރޭ އަހަރެން ވިސްނަނީ ވަރަށް ގާތް ރައްޓެއްސެއް ގޮތުގަ. އެނޫން ވިސްނުމެއް ނެތް. ގެޔަށްދާ ވާހަކަ ބުނަން މިތަނަށް ނާދެވުނު ނަމަ، ކޮންކަހަލަ ވާހަކަތަކެއް މި އަޑު އިވުނީ؟ ރުޒާމް އަހަންނާ ދޭތެރޭ ދެކެނީ ހަމައެކަނި ރަހުމަތްތެރިއެއްގެ ގޮތަށް. ރުޒާމާ ދޭތެރޭ އަހަރެން މި ދެކޭ ހުވަފެން ދުވަހަކުވެސް ހަގީގަތަކަށް ނުވާނެ. އަހަރެން ޖެހޭނީ މި ވިސްނުން ދޫކޮށްލާ ރުޒާމާ ދުރަށްދާން. ޑްރާމާ ކުޅުމުގައި ބައިވެރިވީ ތަޒްކިޔާ، މުހައްމަދު ރަމީޒް، އާމިނަތު ރަމްލާ، އައިޝަތު ރިޒްމީ، އައިޝަތު ފިނާ ފިރާގް، މުހައްމަދު ނިހާން އަދި ސާރާ. ޑްރާމާ ލިޔެ އުފައްދާ އެކުލަވާލީ އަޅުގަނޑު އައިޝަތު ނައީމާ. ވައްސަލާމު ޢަލައިކުމް. ރިއްސާ ހިތް.